มื้อนี้เฮาก็มายามแฮ่วคือเก่าพี่น้อง จะเบิ่งงานมื้อนี้เนาะ จะว่าหมานหรือบ่ก็บ่ฮู้เนาะ แต่ว่าติดตามเบิ่งตามชมเด้อพี่น้อง อันนี้ก็จะแม่นคันแฮ่วเลยพี่น้อง จะไปหายิงเลยเนาะ มื้อนี้เวลาว่างๆ ก็เข้าป่าเนาะพี่น้อง ตอนนี้แฮ่วก็บ่ได้แปงแล้วพี่น้อง คันมันหักเบิดแล้ว หลังนี้ก็คือกันเลย มันเน่าเบิดนกหั่น นี่ เห็นบ่ตีนหั่นพี่น้อง เสียดายเด้ ดนแล้วบ่ได้ไปยาม ว่าคาเขาถางไฮ่ ก็เลยบ่ไปยาม เสียดายนกถืก เราได้ยิงนกเนาะพี่น้อง จะไปเก็บตก มันยังบ่ตายนะ ถืกปีกมัน ตอนนี้เฮาก็จะพักผ่อนเนาะ เวลา 11 โมง สิเฮ็ดกินเฮ็ดอยากแล้วอยู่นี่เนาะ นกที่ได้มาก็คือห้าโตนี่แหละ ที่มาถ่าหมากไม้อยู่นี่เนาะ นี่หมากไม้ตัวนี้แหละนกกิน ไปเบิ่งหมากไม้ตัวนี้เนาะ นี่สุกดีแล้วพี่น้อง หวานเนาะ เขากินก็หวาน หมากแดงๆ เลย สุกแล้วตัวนั้น เห็นบ่หมากพี่น้อง ตัวนี้สุกเลยครับ สุกหลายแล้ว นี่ หมากตัวสุกนี่ แข็งๆ เนาะ เขากิน เนาะ มีตัวส้ม มีตัวหวานเนาะพี่น้อง เอาสิเฮ็ดกินอยู่นี่แหละ ทางนี้ก็จะเป็นป่าไม้แปกเลยพี่น้อง อยู่เทิงภูเนาะ จักมันไหม้หรือบ่เนาะพี่น้อง ว่าเมื่อวานเมื่อซืนนี่ก็ฝนตกใหม่ๆ ตอนนี้ก็ดังไฟเสร็จเรียบร้อยแล้วพี่น้อง นี่ เขาจะจี่กินนกแล้ว สองโตเนาะพี่น้อง ตอนนี้ก็เฮ็ดกินเฮ็ดอยากเสร็จเรียบร้อยแล้ว เขาจะเมือหายิงแถวพุ้นอีก ว่าหมากไม้มันหลาย